వాళ్ళైతే కనుక కొంచెం కేర్ తీసుకోండి ఈ శీతాకాలంలోని. ఎవరికైనా బాగా జలుబు దగ్గు అలాంటివి వస్తుంటే మనం తమలపాకులు ఉంటాయి కదా, వాటిని 3 చుక్కలు ప్లేట్లో వేసి గిన్నెలోనన్నా వేసి కొంచెం తేనె ఒక స్పూన్ వేసి రెండు కలిపి ఇలాగ నాలుగుకి ఇలా రాస్తుంటే తీగ ముందుకు చప్పలిస్తారు. అప్పుడు వాళ్ళకి కఫం దగ్గు అలాంటివి తగ్గుతాయి, త్వరగా తగ్గుతాయి. ఓకేనా, ఇలా చేయండి. చాలా